103.75 บ้านโจ๋ง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง และอนุโมทนากับสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และอนุโมทนากับสถานีวิทยุเพื่อการศึกษาวัฒนธรรม พัฒนาอาชีพ FM 103.00 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง FM 99.50 ขออนุโมทนาสาธุโตย เอาละ ศรัทธาญาติโยม มาวันนี้ก็จะได้ปาศรัทธาญาติโยม อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยมเฮานั้น เข้าไปไหว้พระพุทธเจ้าเสียก่อน ไหว้พระธรรมเจ้าเสียก่อน ไหว้พระสังฆเจ้าเสียก่อน เอาละ ศรัทธาญาติโยมลุกแล้วเนาะ หรือว่ายังบ่ลุกเตื้อ ลุกแล้ว ศรัทธาญาติโยมเปิดไว้ตี้ก๋างเติ๋น ในหอดในเฮือน ในตุกกาดก็ดี ในรถในรางก็ดี ก็จะเป๋นมงคลกับต๋นตั๋วของเฮา และเป๋นมงคลกับตี้อยู่ตี้อาศัย เอาละ ศรัทธาญาติโยมก็ปากั๋นไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อนเนาะ กราบพระเน่อ ตื่น ตื่น ตื่นได้แล้ว ตื่นได้แล้วเนาะ เอา ตื่นขึ้นมาแล้ว เอ้า กราบพระเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง นัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ นะโม พุทธายะ นะโม ธัมมายะ นะโม สังฆายะ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ อัปปะมะโน พุทโธ อัปปะมะโน ธัมโม อัปปะมะโน สังโฆ พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะทัจจาติโย เมนะโต พุทโธ เมนะโต ธัมโม เมนะโต สังโฆ เมนะโต กัมมัฏฐานัง เมนะตัง กัมมัฏฐานะทัจจาติโย เมนะโต พุทโธ เมนะโต ธัมโม เม เมนะโตสังโฆ เมนะโตกัมมัฏฐานัง เมนะตังกัมมัฏฐานะตัจจาติโย เมนะโตอะหัมภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิพุทธานุสสติกัมมัฏฐานัง เตตะเมภันเต อะหัมภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิพุทธานุสสติกัมมัฏฐานัง เตตะเมภันเต อะหัมภันเต พุทธานุสสติกัมมัฏฐานัง ยาจามิพุทธานุสสติกัมมัฏฐานัง เตตะเมภันเต อะหัมภันเต ปีติอุปจารสมาธิง ยาจามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตะโพ วิญญูหิติ โส ปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ สะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ทักขิเณยโย อัญชลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ อัตถิ อิมัสมิง กาเย เกสา โลมา นาคา ทันตา ตะโจ มังสัง มะหะโต อะถิ อะถิ มิจจัง วัคคัง หะตะยัง ยะกะนัง กิโลมะกัง ปิยะกัง ปัพพะสัง อันตัง อันตะคุณัง อุททาติยัง กะเตสัมปินัง สิปัง อุโป โลหิตัง เสโท เมโท อัสสุ วะสา เขงโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง กันติตะวัตติง สะกะตัง อะยัง อันตะปะโว อะนิจจัง ทุกขัง อะนัตตา อะสุจิ อะสุภัง อิมัง กัมมัฏฐานัง ปุณณะตะโหติ อะจิรัง วัตตะยัง กะโย ปัตตะวิง อะทิเสสะติ สุนโท อะเปตะวิญญาโณ นิรัตตัง วะ กะลิงคะลัง ปัตตะวี ธาตุ อาโป ธาตุ เตโจ ธาตุ วาโย ธาตุ รูปะขันโธ เวทนาขันโธ สัญญาขันโธ สังขารขันโธ วิญญาณขันโธ ปัจจขันธา อัจจตา ปะหิตา สังขารา อนิจจา ทุกขา อนัตตา วิปัสสินา ธัมมา อนิจจา วะตะ สังขารา อุปัทวะยะธัมมิโน อุปัชฌิตวา นิรุสสันติ เตสัง วุปัสสะโม สุโข นะมา รูปัง อนิจจันตะยะ เตตา นิจจัง วะตะ นิพพาตา นะมา รูปัง ทุกขันตะยะ เตนะ สุขัง วะตะ นิพพานัง นะมา รูปัง อนัตตา อสาระกะ เตนะ สะรัง วะตะ นิพพาตา นะมา รูปัง อนิจจัง นะมา รูปัง ทุกขัง นะมา รูปัง อนัตตา นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สะรัง วะตะ นิพพานัง ปะระมัง สุขัง ทานะปะระมีสัมปันโน ทานะอุปปะระมีสัมปันโน ทานะปะระมัตถปะระมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปะระมีสัมปันโน ติปิโส ภะคะวา สีลปารมีสัมปันโน สีลอุปปารมีสัมปันโน สีลปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา เบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เนกขัมมะปารมีสัมปันโน เนกขัมมะอุปปารมีสัมปันโน เนกขัมมะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ปัญญาปารมีสัมปันโน ปัญญาอุปปารมีสัมปันโน ปัญญาปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา กปารมีสัมปันโน อิติปิโส ภะคะวา วิริยะปารมีสัมปันโน วิริยะอุปปารมีสัมปันโน วิริยะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ขันติปารมีสัมปันโน ขันติอุปปารมีสัมปันโน ขันติปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา สัจจะปารมีสัมปันโน สัจจะอุปปารมีสัมปันโน สัจจะปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อธิฏฐานปารมีสัมปันโน อธิฏฐานะอุปปารมีสัมปันโน อธิฏฐานปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา เมตตาปารมีสัมปันโน เมตตาอุปปารมีสัมปันโน เมตตาปรมัตถปารมีสัมปันโน ไมตรี เมตตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา อุเบกขาปารมีสัมปันโน อุเบกขาอุปปารมีสัมปันโน อุเบกขาปรมัตถปารมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา ทัสสะปารมีสัมปันโน ทัสสะอุปปารมีสัมปันโน ทัสสะปรมัตถปารมีสัมปันโน ไมตรี ตา กรุณา มุทิตา อุเบกขาปารมีสัมปันโน อิติปิโส ภะคะวา พุทโธ โน อะนันตาธิกุโณ วัตถะโส ภะคะวา อิติปิ สาธุ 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 พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผับแผ่ตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะ ละมีแวดระวังดี เป๋นไม้เต๊าขันตี ปาระมีก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปาระมี ปราบปราบไปจุแอ่งแข็งแข็งแรงแรง ปราบหมู่มาร ผีสางไปเปรต ทุกตะเวทดังธรณี อัศจรรย์เสือเหมือนป่าน อยู่กว้างน้ำหนาตี้ กว้างต่อกว้างแตกตี้ฟอง นานองนานอ เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไทยสถาน พระพุทธังเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีดี แม่นางธรณีออกมารีดม้อยผม อยู่จางค้างค้างธาตุจางลายขาดขงา สับป๊นดินป๊นดำนาที ลงปะปายก็อาบตับเต้า พญามารเอาอาบปุ่นกั๋ว กับยกมือตูนหัวใส่กาผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั๊นตังไว้ หน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น แสนว่าลูกปืนจักมา เสมอเหมือนฝนแสนอา ก็จักบ่มากาได้ ข้าพเจ้าก็เลยได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธา อินทา ธัมมา อินทา สังฆา อินทา สะแม่ธรณี ผู้อยู่เหนือน้ำ อยู่กำแผ่นดิน กันว่ากาละนึกเกิดเถิงยังเถิง คุณพระปิดา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟัง จุคนคนและเจ้าของสถานีวิทยุกู้สถานี วันนี้ยามนี้จิ่มแด่เต๊อะ พุทโธ พุทธังฮักษา ธัมโม ธัมมังฮักษา สังโฆ สังฆังฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ โภค ธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง ต่อไปไหว้คุณหลวงเน่อ ศรัทธาญาติโยม เพื่อเป๋นมงคลตี้หลับตี้นอน ตี้อยู่ตี้อาศัย ไล่เสนียดจังไรไปไก๋ๆ ไล่ลมหลวงไปไก๋ๆ หื้อไปอยู่ในป่าหิมพานต์ อย่าได้มาใก้บ้านจองหอเฮือนเฮาเน่อ สาธุ สาธุ อะหัง วันตะมิ สินตัสสะ อิติปิโส ภะคะวา เอกวิสสะติ ปิตา คุณัง กาขอ รัตนาคุณพระปิตา 21 จุ่งมาอยู่กำกว่า ทวาทะสะ มาตา คุณัง กาขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณาติงสา ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งมาอยู่ทั่วสารปางก๋ายแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี สัพพัญญสา พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าต้านผู้ฟังและเจ้าของสถานี วิทยุกู้สถานี พุทโธพุทธากำจัดออกไป หมู่ศัตรูตังหลายอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย จักรวัตติมณฑล จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระพุทธเจ้านี้เต๊อะ ธัมมา อัตตังสะ ธัมมะกุณัง ข้าขออาราธนาคุณพระสัทธรรมเจ้า 38 จงมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีวิทยุกู้สถานี ธัมโมธัมมัสกำจัดออกไป หมู่สัพพะศัตรูอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย จักรวัตติมณฑล จุ่งถอยหนีหื้อป๊น ด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจะ จุตัสสะ เจวา ข้าขออาราธนาคุณพระสังฆเจ้า 14 จงมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี สังโฆสังฆังกำจัดออกไป สัพพะศัตรูอย่าได้เข้ามาใก้ ตี้อยู่ตี้อาศัย จักรวัตติมณฑล จุ่งถอยหนีหื้อป๊นนะ ด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันตะมิ สิทธัสสะ อิติปิโส ภะคะวา จาระคุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์ 10 ตันมาอยู่ทั่วอาการ 32 อัตถกรรมฐานัง ข้าขออาราธนาคุณพระกรรมฐานเจ้า 18 จุ่งมาอยู่ จุ่งมาเป๋นทิพพมนต์สอดสอด ทวาทะสะ อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกาวิสาติ ธรณี ทุตา ข้าขออาราธนาคุณแม่ธรณี 21 สัตตวาโย ขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมะ เรียกนะมะทะ เรียกว่าธาตุตังสี่ ดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งหมู่สรรพสัตว์ตังหลาย ข้าขออาราธนามากำจัดกำจาย นะทะโล โมทะลาย พุทธะสูญหาย ทาสุนียะทนอยู่ได้ นะกะโลกะกุสะโต สัมภโว อุนตุ จุ่งบังเกิดเป๋นนา คือว่าพระคุณาคมเป๋นอาโปทะนาม หื้อทั่ว ยิ่งทั่วกายา โมกะโมโคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นโม คือว่าพระคุณาคมเป๋นธาตุลม หื้อสะสะทั่วมังสะและโลมา พุทธกาโลกัสสะโป สัมภโว อุนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟหลั่งหลั่นสังหารเผาผลาญอสรพิษกติยา ตั้งแต่เกสาโลมา นคา ทันตา ตะโจ มังสัง มหาโล อัจฉิ อัจฉิวะกัง อะตะยัง ยะกะนัง กิโลมะกัง ปิอะกัง ปัปปะสัง อันตัง อันตะขุตัง อุทะริยัง กะเด็นตามเป๋นอันเสพหาง อุโพโล อิตัง เสโต เมโต อัสสุวาสา เข่งโก สิงคานิกา ละสิกา มุตตัง มัตตะเก มัตตะลุง กันติ ปุงหมู่สรพิษกติยา ได้ยินถูกกล่าวพระคาถา ก็หื้อวิ่งหนีไป หะกะโม โคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะมุนี เป๋นปัตวีธาตุดิน ยะกะโร เนยะเมตตโย สัมภโว อุนตุ จุ่งบังเกิดเป๋นยา คือพระศรียะเมตไตร เป๋นอากาศธาตุ ฝูงหมู่สรพิษกติยา กันได้ยินถูกกล่าวพระคาถาก็ทนอยู่บ่ได้ ข้าพระพุทธเจ้าก็น้อมมือไหว้ คุณอาการ 10 คุณอากาศ 10 ทัศ คุณอาการ 21 คุณอักขระ 33 กุณนิสสาวาส กุณอัสสาวาส กุณปัสสาวาส กุณศีลห้า ศีลแปด ศีล 10 กุณ 200 ศีล 227 กุณปัญญาญาณ กุณโสดา กุณสกิทาคา กุณสกิอนาคา กุณอรหันตา กุณมรรคสี่ กุณผลสี่ กุณนิพพานหนึ่งเป๋นเก้า กุณปริยัติธรรมเจ้า 10 กุณตนา ศีละ เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวาติงสะ ปารมีสัมปันโน พุทโธ อนันตติกุโณ วะตะโส ภะคะวา อันว่าพระสัตตาอนันตาธิคุณจักประมาณมิได้ จุมุนตะคุตทิพย์ประมวลตน ประเจียนตัง 84,000 พระธรรมขันธ์ ตัดเสียตึงภายในและภายนอก คุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไฟ คุณพระฤๅษีได้แสนโกฏ คุณบรรทิดาบส 18 คุณอันทรงวิชา คุณแห่งพระพุทธเจ้าเตไตร คุณพระไสยญาติ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสสาวก คุณบัณฑิตสามเณร คุณพระมหากัญจนาเขน คุณทิศ 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล ข้าขอมาอาราธนามาประปานอสรพิษกติยา หื้อเสื้อเสื้อทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณนา พระอาทิตย์ธรรมาเจ็ดกัมภีร์ สังวิตาปุกกายปะ ข้าขออาราธนาคุณนิกายตังอาทิมาสังอังคู ข้าขออาราธนาคุณนา พระวินัยตังอาอปะจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด จิตนวาทัสสะทากาสะ ข้าขออาราธนาคุณจยา หามาทาอุกกาสะนาทะทุจุงมาเป๋นดาบกามสิทธิ์กะเหมันตา ข้าขออาราธนามาอยู่ก๋างศาลบัดนี้ ผู้ข้าจักฟันด้วยไตรสรณคม พุทธังทัสสะมิ ธัมมังทัสสะมิ สังฆังทัสสะมิ สังฆังทัสสะมิ นะโมตัสสะสะ นะโมตัส นะโมตัสสะ นะโม นะโมตัสสะ พระศัตรูก็ขาดเป๋นฝูงตี้เหลือตี้อยู่ในอินทรีย์หนีไปอยู่นอกจักรวาล กูจักอากองค์การณกิ่งบันดาล กูจักเป่าบันดาลหมู่สัตว์ หมู่ป่าหิมพานต์ หมู่ศัตรู หมู่มารตังหลายก็ร้อนรนอยู่บ่ได้ กูจักปิดตังวันตังกล่าว กูจักเล่าเป๋นพระคาถา สังวิตาวิโสโส ปุสสะปุตตะนะปิตาทะวะรังสมิตา พุทธัสสะมิตะวันตังกล่าว กูจักเล่าเป๋นพระคาถา พุทโธมัชฌิโม มัชฌิโมเสฏโฐสะดิโปจะทาจริโตจะทากิจเน อุตตะเตโมคคัลลาโนจะ อานันโทมัชฌิเมนะวาจะโกฏัญโญปุปปะโตภะเค พยาเพขวาปฏิอุปติติอาเตกะเตเยจะกัสสะโป อโตเจวะอิสะเน สัพเพเตพุทธมังคะลา โยตยาปูจิโต อุทินิตุโก นิปันตะโว มหาเตโส สัตตา อุทิสยาสุติภวันตุเม สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะนิจจัง วุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ต่อไปเจิญอี่ป้ออี่แม่แผ่เมตตาหื้อตั๋วเก่ามีความสุขเน่อ หลังจากแผ่เมตตาหื้อตั๋วเก่าเรียบร้อย เฮาก็จะแผ่เมตตาหื้อสรรพสัตว์ตังหลาย เจ้ากรรมนายเวรเฮาต่อไป ตั้งอกตั้งใจ๋ ว่าไปต๋ามอาตมา ณ บัดนี้ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ๋ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายตี้เป๋นเปื้อนทุกข์เกิดแก่เจ็บต๋ายด้วยกั๋นทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กั๋นและกั๋นเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกั๋นและกั๋นเลย อะนีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหารันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายตี้ต้องทุกข์ ขอหื้อป๊นจากทุกข์ ต้านตังหลายตี้ได้สุขแล้ว ขอหื้อได้สุขยิ่งๆ ขึ้นไป ด้วยกั๋นทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม มาเน่อ อาตมาภาพก็ได้นำศรัทธาญาติโยมได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเรียบร้อยแล้ว ศรัทธาญาติโยม เป๋นตี้จบไปเนาะ ก็ใจ๊เวลา 35 กว่านาที มาวันนี้ศรัทธาญาติโยม ซึ่งก็ตรงกับวันตี้ 26 เดือนมีนาคม พ.ศ. 2566 ต้านตังหลาย และเป๋นวันอาทิตย์ตรงกับเดือน 7 ขึ้น 5 ค่ำ วันนี้ก็เป๋นวันอาทิตย์ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้นำศรัทธา ได้มาอู้ได้มาจ๋า เอาธรรมะกำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาเตสน์ ได้มาอู้มาจ๋าหื้อศรัทธา เปื้อเป๋นก๋านหื้อกำลังอกกำลังใจ๋หื้อศรัทธาญาติโยมหมู่เฮาต้านตังหลาย ศรัทธาญาติโยม คนเฮาเกิดมาแล้วต้านตังหลาย อยากมีความสุขมาในบั้นปลายจีวิตกั๋นกู้คู่กู้คน ทุกคนเฮาเกิดมาแล้ว อย่างอาตมาภาพนี้เป๋นต้นศรัทธาญาติโยม ตลอดเถิงบรรดาอี่ป้ออี่แม่ศรัทธา ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮาตังหลายก็ดี ก็อยากมีความสุขในบั้นปลายจีวิตของเฮากั๋นกู้คู่กู้คน เพราะว่าเบื้องต้น จีวิตของเฮานั้นก็ได้บุกบั่น ได้เซาะได้เวียก ได้เซาะได้หา หื้อกับลูกกับหลาน ได้สร้างหลักฐาน หื้อกับลูกกับหลาน เฮาก็เปื้อจะหวังมีความสุขในบั้นปลายจีวิตของเฮา ความสุขในบั้นปลายจีวิตของเฮานั้นมีอยู่สามประก๋าน ศรัทธาญาติโยม มีอะหยังพ่อง ก็เปิ้นบอกว่า ห่างไฟ ไกลผี หนีน้ำ ห่างไฟ ไกลผี หนีน้ำ ศรัทธาญาติโยม มันเป๋นปริศนา มันเป๋นปริศนาธรรม หื้อเฮานั้นต้องใจ๊ปัญญาพิจารณาเอา ความสุขในบั้นปลายจีวิตเฮานั้นมีอยู่สามประก๋าน เปิ้นบอกว่าห่างไฟ ไกลผี หนีน้ำ ญาติโยมบรรดาศรัทธาญาติโยม อะหยังเป๋นห้างไฟ อะหยังเป๋นไก่ผี อะหยังหนีน้ำ นะ ห้างไฟศรัทธาญาติโยม ห้างไฟศรัทธาญาติโยม อี่ป้ออี่แม่ศรัทธาบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังของอาตมาภาพทุกท่านทุกคน ลองพิจารณาเอาศรัทธาญาติโยม ลองพิจารณาว่า เอ๊ะ อะหยังเป๋นห้างไฟ ต้านตังหลายลองนึกเอาเต๊อะว่า ไฟในตั๋วของเฮาน่ะ มีอยู่สามก๋องตวยกั๋น ไฟในตั๋วของเฮานี่นะ มีอยู่สามก๋องตวยกั๋น สามก๋องอะหยัง ก็มีนึ่ง ราทักขิ ไฟคือราคะ สอง โทสักขิ ไฟคือโทสะ สาม โมหักขิ ไฟคือความหลง เนี่ย เฮาอยู่บนก๋องไฟอยู่สามก๋อง มันเผาผลาญเฮา ศรัทธาญาติโยม มันเผาผลาญเฮา อยู่ในทุกวี่ทุกวันนั้น ไฟเนี้ยนะต้านตังหลาย มันเป๋นของฮ้อน อี่ป้ออี่แม่เปิ้นถือว่าห้างไฟหั้นเน่อ เนี่ย ไฟนี่เป๋นความฮ้อน มันจะเผาผลาญจีวิต ถ้าเฮาบ่หนี ถ้าเฮาบ่ตันมัน ถ้าเฮาบ่ตวยต๋ามมัน มันก็จะเผาผลาญ จะทำหื้อเฮา จีวิตเฮานี่อับเฉาลงได้ จากคนตี้เป๋นมหาเศรษฐี เป๋นมหาเศรษฐี เป๋นเศรษฐีก็ดี ก็จะล่มจมหายไป เพราะไฟสามประก๋านตี้อยู่ในตั๋วของเฮาเนี่ย แต่เฮาหนีไฟสามตั๋วนี้บ่ได้เนี่ย มันยังมีกู้คู่กู้คน แม้แต่อาตมาภาพก็หนีบ่ไป หนีบ่ป๊น แต่เฮาก็ต้องมีสิ่งตี้ไปฆ่ามัน เหมือนกับเฮาเจ็บหัวต้านตังหลาย เหมือนกับเฮาเป๋นโรคภัยไข้เจ็บ เฮาก็เอายาใส่มัน อย่างบรรดาศรัทธาญาติโยมลุกมาเมื่อเจ๊าเมื่อจี้เนี่ย ก็เป๋นเอาน้ำไปหดไปล้างมัน ไฟสามก๋องนี้ก็ตึงบ่เกิด ไฟสามก๋องเนี่ยมันกั๋วน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา อัคคิไฟสาม แปลว่าไฟ หมายถึงกิเลสที่เปรียบเหมือนไฟไหม้เผาผลาญชีวิตของเฮาต้านตังหลาย นึ่ง ราทักขิ ราสักขิ ไฟคือราคะ ราคะเนี่ยมันเผาผลาญชีวิต ทำหื้อเฮาเนี่ยเสี้ยงเงินเสี้ยงทองต้านตังหลาย กิเลสตังหลายก็จะมาเกิดขึ้นอยู่ในจิตอยู่ในใจ๋เฮา ถ้าเฮาบ่มีหลักธรรมะกำสั่งสอน ถ้าเฮาตวยบ่ตันมัน มันก็จะทำหื้อเฮาเสียคู่เสียคนนะ ศรัทธาหมู่เฮาต้านตังหลาย จะทำหื้อเฮาเสียคู่เสียคน เอาหมู่นี้แล้วเฮาจะได้เอาอะหยังมาล้างมัน ก็คือน้ำธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเฮาเนี่ย เอามาหด เอามาล้าง เอามาซ่วย ราสักขิ ไฟคือราคะนี้ก็จะอ่อนตั๋วลง อ่อนตั๋วลงต้านตังหลาย สุดท้ายมันก็จะต๋ายไปต๋ามเฮา เนี่ย มันเกิดขึ้นได้ทุกท่านทุกคนนะ อี่ป้ออี่แม่ โทสักขิ ไฟคือโทสะ ก๋านขี้มิ่งขี้โกรธ ตั๋วมิ่งตั๋วโกรธเนี่ย มีเกิดขึ้นในต๋นตั๋วเฮากู้คู่กู้คน แม้แต่ตุ๊เจ้า แม้แต่คนบ้าน เมื่อความโทสะ โมโห โทโส เกิดขึ้นกับเฮาเนี่ย มันปิดตางคุณงามความดีหมดนะ ศรัทธาญาติโยมตังหลาย ความขี้มิ่งขี้โกรธ ความโทโสโมโหเนี่ย ทำลายตั๋วเก่า ทำลายข้าว ทำลายของ เปิ้นตึงบอกว่า ใค่หันยักษ์ในเมืองคน เอาผ่อต๋นขี้มิ่งหั้นนะ ต๋าแดงเป๊ว หูแดง หน้าต๋าแดงหมดเนี่ย เปิ้นว่าใค่หันยักษ์ในเมืองคน ก็ผ่อเอาคนตี้ขี้มิ่งหั้น ศรัทธาญาติโยม ถ้าความขี้มิ่งเกิดขึ้นใผ โทสะเกิดขึ้นกับใผ ขี้โกรธเกิดขึ้นกับใผแล้วนะ ต้านตังหลาย ใผก็ตึงบ่ใค่อยู่ใก้ หมาแมว คนลูกหลานตานเต้าก็จะหนีออกไปหมด บ่ใค่อยู่ใก้ เปรียบกับคนตี้โทสะมันหด มันแห้ง มันหายไป คนก็ชอบ คนก็หุม เตวบุตรเตวดาก็ชอบ เนี่ย ต้านตังหลาย เตวบุตรเตวดาตังหลายก็จะชอบจะสู้ และเฮาเยียะอะหยังก็จะมีหลัก จะมีฐาน ทำหื้อคนน่ะนับหน้าถือต๋าเนี่ย คือโทสักขิ ไฟคือโทสะ โมหักขิ ไฟคือความหลง คนเฮาเนี่ย ถ้าหลงนะ ต้านตังหลาย หลงต้าหลงตางก็ปอคืนได้นะ หลงจิตหลงใจ๋เนี่ยมันคืนยาก กำว่าหลงเนี่ยเกิดขึ้นได้กู้คนเหมือนกั๋น ศรัทธาญาติโยมตังหลาย บางคนลูกป้อแม่เลี้ยงลูกเลี้ยงเต้าแล้ว ไปหลงอยู่ตัง หลงลูกหลงเมีย หลงลูกหลงเต้า ลืมละป้อลืมละแม่ หื้ออยู่ด้วยตุ๊กข์ยากลำบาก จะกิ๋นก็บ่ได้กิ๋น จะตานก็บ่ได้ตาน เพราะบ่มีใผดูแล เพราะป้อแม่เฮาเฒ่าเนี่ย ละเอาพระอรหันต์องค์แรกเฮาไว้ตี้บ้านตี้จอง หื้อเหี่ยวแห้งไป ต้านตังหลาย เนี่ย อาตมาภาพถือว่าหื้อเฮาแห้งไฟเน่อ ไฟเนี่ยมันเฮาอยู่บนอยู่ก๋องไฟอยู่สามก๋องด้วยกั๋น อันเนี้ยหมู่เฮาต้านตังหลาย หื้อไก๋ผี ไก๋ผีนั่นคืออะหยังต้านตังหลาย คือไก๋ผี บ่ใจ้ผีหั้นผีนี่นะ นั่นก็คือผีก๋านพนัน มันจั่งมีโต้ษเถิงหกอย่างด้วยกั๋น เนี่ย ไก๋ผีทำเฮาเนี่ย ถ้ามีเป๋นมหาเศรษฐี ถ้าว่าอยู่ใก้ผีเนี่ย เฮายังหลงใหลอยู่กับนั้น อันนั้นคืออะหยัง ผีก๋านพนันต้านตังหลาย ผีก๋านพนันเนี่ยมีโต้ษอยู่หกอย่าง นึ่ง เป๋นหนตางแห่งก๋านก่อเวรซึ่งกั๋นและกั๋น สอง ทำหื้อเสียทรัพย์ สาม บ่มีใผไว้วางใจ๋ สี่ บ่มีใผอยากคบค้าสมาคม ห้า บ่มีใผอยากแต่งงานตวย หก เป๋นคนตี้คนหลงต้านตังหลาย เนี่ยเป๋นมีโต้ษเถิงหกอย่างด้วยกั๋นตี้มาทำลายเฮา ตั๋วเฮาเถิงไก๋ผี ก็คือว่าไก๋จากผีก๋านพนัน นึ่ง เป๋นหนตางหื้อก๋านก่อเวรซึ่งกั๋นและกั๋น เฮาไปเล่นไพ่ก็ดี เฮาไปเล่นไฮโลก็ดี เนี่ย เฮาเป๋นคนดีๆ แล้วไปหยิบไปจก ไปจก ไปยักไปนี้เปิ้นเนี่ย คนตี้ดีๆ กั๋นก็อาจจะบ่ถูกบ่นี้กั๋น และจะก่อเวรซึ่งกั๋นและกั๋น บ่ถูกกั๋น ต้านตังหลาย เนี่ย โต้ษแห่งก๋านเฮาใก้ผีก๋านพนัน คือว่าเปิ้นเฮา หื้อไก๋ผีเหีย ไก๋ผีเหีย เนี่ย ก็คือผีก๋านพนัน เนี่ยมันจ้างมาทำลายหื้อตั๋วเฮา เนี่ยเป๋นหนตางแห่งก๋านก่อเวรซึ่งกั๋นและกั๋น สอง ทำหื้อเสียทรัพย์ ทรัพย์เงิน ทรัพย์เงิน ทรัพย์เงินทองเฮาหามาด้วยยากนะ อี่ป้ออี่แม่ตังหลาย เหื่อบ่ออกเงิน เฮาตึงบ่ได้เงินได้ทอง เฮาเอาไปเล่นก๋านพนันเสียก็ดี ก็เสี้ยงไปโดยบ่ใจ้เหตุ เมื่อ 2-3 วันอาตมาภาพปะแม่ญิงต้านตังหลายก็มาปรารถนากับอาตมา โอ้ ผัวข้าเจ้านี่นะ ได้เงินมาก็เอาไปเล่นก๋านพนัน ได้ไปนี่เนี่ย เพราะฉะนั้นเฮาได้เกิดความหลง สร้างความเดือดร้อนหื้อกับคนในครอบครัวเนี่ย เปิ้นว่าทำหื้อเสียทรัพย์ เสียเงินเสียทอง เปิ้นบอกว่าไฟไหม้ก็ยังเหลือตี้ดินนะ อี่ป้ออี่แม่ แต่ถ้าเฮาไปหลงก๋านเล่นก๋านพนันอาจจะบ่เหลืออะหยังสักอย่าง อาตมาภาพหันมาคนคนนึ่งต้านตังหลาย โอ้ เมื่อป้อแม่มีนี่นา โอ้ รถก็ได้ขี่ อะหยังก็ได้กิ๋น ศรัทธาญาติโยม ป้อแม่ต๋ายไปละไป ตี้ดินบ่เหลือก็มีนะ สตางค์แรกก็หื้อพระเจ้านอนก่อน เอาเข้าขาย เพราะหยัง เพราะไปหลงในก๋านพนันและได้เสียทรัพย์เสียเงินเสียทองเนี่ยต้านตังหลาย บ่าเดี่ยวนี้ โอ้ ก็ตี้ปี๋นี้น่าสงสาร กรรมมันมีแตแล้วเนี่ยเนาะ ส่วนคนตี้เปื้อนไปก่อนออกมาเป๋นคนขยัน บ่เข้าใก้ผีนี่นะ นี่ บ่เข้าใก้ผีอะ หนีผีติ๊กๆ เนี่ย โอ้ กลับมั่งมีศรีสุข กลับมีรถขี่ อันเนี้ยต้านตังหลาย และใผอาจจะเป๋นแบบอย่าง ก็เฮาเป๋นป้อแม่คนเนี่ย เฮาก็ต้องแนะนำ เฮาก็ต้องบอก เฮาก็ต้องกล่าว ทำเป๋นแบบอย่างหื้อเขาได้ นี่ หื้อเฮาไก๋ผี ข้อตี้สาม บ่มีใผไว้วางใจ๋แล้วต้านตังหลาย แต่ก่อนเป๋นคนดีติดก๋านพนมพนันนี่นะ อยู่ใก้ผีนะ บ่มีใผไว้วางใจ๋แล้ว ใจ๊ไปไหนเปิ้นก็ระมัดระวังละ ใผบ่ใค่ใจ๊ละ ข้อตี้สี่ บ่มีใผคบค้าสมาคมแล้วต้านตังหลาย จากใผมา มันมานะ เขาตึงเตียวหนีละ ข้อตี้ห้า บ่มีใผจะใค่แต่งงาน ถ้าเป๋นป้อจายก็บ่มีใผแต่งงานละ ถ้าเป๋นแม่ญิงใผบ่ใค่ไปเป๋นแม่บ้านละ ข้อตี้หก เป๋นคนตี้หลง ใผบอกอะหยังบ่เจื้อละ ศรัทธาญาติโยม หลงไปแนวเนี้ย แต่คนเฮานั้นจะต้องมีน้ำสะซ่วยละ จิตใจ๋ล้าง คือน้ำคือกำสอนขององค์สมเด็จพระสัมมาสัมพุทธ มาซ่วยมาล้างในจิตในใจ๋เฮา ซ่วยตั๋วเฮาหื้อมันหมดหื้อมันใหม่ ก็เหมือนเฮา เฮาไปเยียะเวียกเยียะก๋าน เฮามาอาบน้ำน่ะ เฮาตึงนอนบ่ม่วนหรอก ศรัทธาญาติโยมเนาะ หนีน้ำ หนีน้ำคือหยังต้านตังหลาย บ่ใจ้หนีน้ำ น้ำมันนองแล้วเฮาหนี บ่ใจ้ หนีน้ำคือเนี่ย หนีน้ำเมาเนี่ยต้านตังหลาย โต้ษของน้ำเมาก็ติดน้ำเมา ขาดปัญญา เกิดโรค ผู้อื่นรังเกียจ เสียก๋านเสียงาน ถ้าเฮาติดเหล้าติดยาเนี่ย เนี่ย ถ้าเฮาติดเหล้าติดยาเนี่ย ศรัทธาญาติโยม จะทำเฮาเนี่ย เสียเวลาล่ำ เสียเวลาเยียะเวียกเยียะก๋าน ติดน้ำ ก็คือเปิ้นบอกว่าหื้อเฮาหนีน้ำเหีย หนีน้ำเมา ไปตี้ไหนก็จะไปอยู่ใก้มัน ติดน้ำเมา ทำหื้อเสียเวลา เสียก๋านเสียงาน เสียผู้เสียคน สอง ทำหื้อเฮาขาดปัญญา ทำหื้อเฮาขาดปัญญาต้านตังหลาย โอ้ แต่ก่อนเฮามีความจ๋ำง่าย ก็เพราะว่าเฮาก็จะจ๋ำ ก็จะเลอะเลือนไป ศรัทธาญาติโยม ถ้าเฮากิ๋นนัก ติดเหล้าติดยานี่นะ เกิดโรค ทำหื้อเฮาร่างก๋ายน่ะ บ่สมบูรณ์ อ่อนแอ เกิดโรค โรคอะหยัง ต้านตังหลายก็ฮู้อยู่ ตี้สาธารณสุข โรคตับแข็งก็โรคอันนั้นโรคอันนี้เนาะ เนาะ ผู้อื่นรังเกียจ ใผก็ตึงใค่อยู่ใก้ละ ศรัทธาญาติโยมตังหลาย หันมันมาแล้วเขาตึงโดดหนีละ เนี่ย เสียก๋านเสียงานนี่เป๋นต้น เวลาเฮาไปเยียะเวียกเยียะก๋านละ เสียก๋านเสียงานเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย เพราะฉะนั้น อี่ป้ออี่แม่นั้น เอาน้ำธรรมกำสอนเนี่ย มาซ่วยมาล้าง จะทำหื้อเฮาเนี่ยเป๋นป้อคน เป๋นป้อตี้ดี เป๋นแม่ตี้ดี เป๋นลูกตี้ดี เป๋นศรัทธาตี้ดี วัดบ้านนั้น เนี่ย มันจะเป๋นแบบอย่าง คนเฮาเมื่อหันมีคนตี้ประพฤติปฏิบัติดีแล้วแหละ อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาเฮา สิ่งนั้นก็จะเป๋นมงคลกับตั๋วของเฮา อันนี้อาตมาภาพก็ได้นำกำเป๋นปริศนาธรรมมาอู้มาจา เปื้อเป๋นก๋านตอบแทนยังศรัทธาญาติโยม ว่าห่างไฟไกลผีหนีน้ำ ท่องไว้เน่อ ห่างไฟไกลผีหนีน้ำ อันเนี้ยมันเป๋นมงคลกับตั๋วเฮานะ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ตี้เฮาหมู่เฮาต้านตังหลายได้เกิดตื่นขึ้นมาเนี่ย เป๋นก๋านส่ง เป๋นก๋านสั่งสะสมบุญไว้ ก๋านสะสมบุญไว้น่ะ มันเป๋นมงคล บุญเป๋นมงคลกับตั๋วเฮา ก๋านสั่งสมบุญเป๋นก๋านสั่งสะสมความพร้อมในก๋านตี้เฮาจะเผชิญต่อจะต๋าจีวิตของเฮา ซึ่งยังจะต้องเกิดแก่เจ็บต๋ายเวียนว่ายอยู่ในวัฏสงสาร เสบียงตี้สำคัญตี้พร้อมอยู่ภายในตั๋วต๋นเฮานั้นก็คืออะหยัง คือเสบียงบุญต้านตังหลาย จะเป๋นปัจจัยเกื้อกูล หื้อเฮานะสามารถเผชิญกับปัญหาจีวิตได้อย่างบ่เดือดร้อน สามารถเปลี่ยนแปลงสถานก๋ารณ์ตี้เลวร้าย หื้อกลับก๋ายเป๋นดี ด้วยอำนาจของบุญกุศลตี้เฮาได้ทำไว้ ก๋านส่งสมบุญตี้มีอานิสงส์มากนั้น ต้องกระทำไว้กับพระพุทธศาสนา ก๋านสละทรัพย์ตนเองหื้อกับพระพุทธศาสนา เหมือนกับก๋านตั้งทุนนิธิไว้เพื่อป้องกั๋นจีวิต ไว้เพื่อประกั๋นจีวิตเฮาราบรื่นหื้อมั่นคง เหมือนกับเฮาประกั๋นจีวิตเฮาเนี่ย ศรัทธาญาติโยม ทั้งในโลกนี้และโลกหน้า เพราะพระพุทธศาสนาของเฮานี้ เป๋นตี้รวมแห่งพระอริยบุคคลทุกระดับชั้น คือพระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระอรหันตเจ้า พระอนาคามี พระสกทาคามี พระโสดาบัน และสาวกผู้เป๋นกัลยาณปุถุชนทั้งหลาย อานิสงส์แห่งก๋านตี้เฮาสะสมบุญไว้ ตี้เฮาเกยทำบุญไว้ก่อนนั้น นึ่ง บุญนั้นจะก๊ำจูชูจีวิต หื้อเฮานั้นบ่ตกในสภาพตี้เลวร้าย เนี่ย บุญตี้เฮาทำไว้เนี่ย บ่หื้อเฮาตกในสภาพตี้เฮาอยู่ในสภาพตี้เลวร้าย จะเจ็บบ่เจ็บสักกำ ต้านตังหลาย จะเสียบ่เสียสักกำ ก็เพราะบุญตี้เฮาได้ทำไว้ สอง ทำหื้อถึงพร้อมด้วยปัจจัยตี้จ๋ำเป๋นในก๋านดำเนินจีวิต สาม มีความสุขอันเกิดจากผลบุญตี้เฮาทำไว้ เนี่ย ตี้เฮาทำไว้ก็จะเป๋นบุญหนุนเฮา หื้อเฮาได้อยู่ดีมีสุข ต้านตังหลาย และก็สี่ สามารถเผชิญกับปัญหาจีวิตได้ดี เพราะว่ามีบุญ เพราะมีบุญตี้จะมาเกื้อหนุนเฮานั้น สิ่งตี้มันบ่ดีบ่ดี บุญนั้นก็จะมาเกื้อหนุนเฮา หื้อชีวิตเฮานั้นได้สูงขึ้น ต้านตังหลาย เปิ้นตึงว่าบุญน่ะตกน้ำบ่ไหล ตกไฟตึงบ่ไหม้ กลับเป๋นคนตี้เปิ้นน้อมยอมรับนับถือยกมือไหว้ ต้านตังหลาย กับคนตี้เฮาเป๋นคนตี้บ่ดี มีคนตี้เฮาเตียวเข้าไปหาเปิ้นหาแล้วเปิ้นจะโดดหนีหมด เพราะฉะนั้นน่ะ บุญเนี่ยสามารถเผชิญกับปัญหาชีวิตได้ดี ต้านตังหลาย เฮามีบุญแล้วนะ โอ้ เฮาหันอะหยังเกิดขึ้นน่ะ บุญนั้นน่ะ มันมาหนุนนำชีวิตเฮาขึ้น และบุญเป๋นเสบียงทาง เป๋นเสบียงทางในก๋าน ในชาตินี้และชาติหน้า เป๋นเสบียงตี้เฮาจะเอากิ๋นไว้ในชาตินี้และชาติหน้า ฉะนั้นพระพุทธเจ้าจึงตรัสว่าก๋านทำบุญไว้ก่อนเป๋นมงคลสูงสุดของจีวิตของเฮา อี่ป้ออี่แม่ต้านตังหลายก็จะหันในธรรมยอดมหาวิบากหั้นเนาะ ในธรรมยอดมหาวิบากอะ มีปู่เศรษฐีแม่เศรษฐีอยู่ตวยกั๋น ปู่เศรษฐีเป๋นคนใจ๋บุญใจ๋กุศลเนาะ ต้านตังหลาย และแม่เศรษฐีเนี่ยเป๋นคนตี้บ่ใค่ใต้ใด แต่มีวันนึ่งเนี่ย ป้อเศรษฐีก็บอกหื้อแม่เศรษฐีเนี่ย ไปทำบุญ แต่แม่เศรษฐีบ่ไปต้านใด แต่ป้อเศรษฐีเนี่ยไปทำบุญตักบาตร เมื่อไปทำบุญตักบาตรแล้วต้านตังหลาย แม่เศรษฐีไปตี้ไหนมาบ่ฮู้ ไปหันทรัพย์สมบัติ ไปหันของกิ๋นของตานตี้ป้อเศรษฐีนั่นน่ะ เอาใส่บาตรหื้อกับพระปัจเจกาพระพุทธเจ้า ก็เกิดความเกลียดความโมโหต้านตังหลาย มาเผียกั๋นมาด่าป้อเศรษฐี สู ข้าวตี้หื้อสูเอาไปหื้อนั่นนะ เอาไปใส่ตี้พระปัจเจกาพระพุทธเจ้านะ มันมีประโยชน์จะนะสักอย่าง ของกิ๋นของตานของสูตี้เอาใส่ไปตานไปหื้อเปิ้นนั่นนะ ถ้าเป๋นบุญกุศลก็หื้อเป๋นแผ่นเหล็กแผ่นตังปกหัวสูเน่อ ถ้าสูตรวจสูตราต๋ายไป ด่าป้อเศรษฐี ข้าวป๋าอาหารตี้หื้อสูเอาไปหื้อกลายเป๋นขี้เป๋นเยี่ยวเน่อ หื้อสูกิ๋น เยียะต้านตังหลาย ต้านตังหลาย ใผเนี่ย คนเฮาเนี่ยบ่สามารถตี้จะอยู่ก้ำโลกได้หรอก ก็เกิดมาแล้วก็ไปแป๋ต๋ามกรรมตี้เฮาได้ทำไว้ ป้อเศรษฐีแม่เศรษฐีก็ต๋ายจากกั๋นไปต้านตังหลาย ป้อเศรษฐีต๋ายไปก่อน ไปเกิดเป๋นเตวบุตร อยู่ตี้ต้นไม้ อาศัยอยู่ตี้ต้นไม้หั้น ติดต๋ามด้วยแม่เศรษฐีต๋ายไป เกิดเป๋นเปรตเป๋นผี ผ้าก็บ่ได้ใส่ เสื้อก็บ่ได้ใส่ ของกิ๋นของว่าก็บ่ได้ ก็เพราะบ่ได้กิ๋นบ่ได้ตาน ส่วนป้อเศรษฐีนี่มีอาหารติ๊บกิ๋นสบายสบายต้านตังหลาย แม่เศรษฐีคนนี้ตี้ด่าป้อเศรษฐี ว่าหื้อป้อเศรษฐีตี้เอาของไปกิ๋นไปตานน่ะ โอ้ ต้านตังหลาย ของกิ๋นอันใดตี้ว่าเป๋นขี้เป๋นเยี่ยว ก็ของตี้จะกิ๋นนั้นก็เป๋นขี้เป๋นเยี่ยวของแม่เศรษฐี เสื้อผ้าก็มี เป๋นเปรตเป๋นผีอยู่ตี้หั้นต้านตังหลาย แม่เศรษฐีก็กึ๊ดได้ โอ้ เฮายังมีผัวเฮาอีกเหรอ ได้เกิดเป๋นเตวบุตรอยู่ตี้เก๊าต้นไม้ เฮาไปขยาก เฮาไปขอกิ๋นกับผัวเฮาดีกว่า เปิ้นคงจะนึกว่าเฮา จาตินึ่งเฮาได้เป๋นผัวเป๋นเมียกั๋นเอกอะ เนี่ยต้านตังหลาย แม่เศรษฐีก็ไปตี้เป๋นเปรต แม่เศรษฐีก็ไปหาเตวบุตรตี้เฝ้าอยู่ต้นไม้ ว่า โอ้ ต้านเตวบุตร ต้านคงจะนึกจาติก่อนเมื่อก่อนนะ เฮาเกยเป๋นผัวเป๋นเมียกั๋นเนาะ เตวบุตรกึ๊ดได้ต้าน โอ้ จาติแล้วเฮาก็เกยเป๋นผัวเมีย เกิดความอินดู เพราะว่าเตวบุตรเนี่ยต้านตังหลาย เปิ้นมีหลักธรรมอยู่ในจิตในใจ๋ คือพรหมวิหารตังสี่ ก็คือมีเมตตา กรุณา มุทิตา อุเบกขา ต้านตังหลาย ป้อเศรษฐีเตวบุตรตี้เกิดเป๋นเตวบุตรก็เลยเอาของกิ๋นของตานนั่นก่ะ ยื่นหื้อกับเปรตของแม่เศรษฐีนั่นน่ะ บ่ากองหลุดจากป้อเศรษฐีเตวบุตรแล้วต้านตังหลาย ของกิ๋นของตาน เสื้อเป๋นเสื้อเป๋นผ้านะ ตี้มันด่าป้อเศรษฐีเมื่อยังเป๋นบุคคลน่ะ ก็กลับก๋ายเป๋นขี้เป๋นเยี่ยว กลับก๋ายเป๋นแผ่นเหล็กแผ่นตองปกหุ้มหัวเปรตแม่ญิงคนนั้นต้านตังหลาย อันเนี้ยกรรมตกมาละต้านตังหลาย อันเนี้ยมันต๋ามกรรมต๋ามปากต๋ามตี้เฮาได้ว่าไว้หรอก เนี่ยเปิ้นถึงบอกว่าเฮานั้นจะไปประมาทเรื่องบุญเรื่องกุศล แม้แต่เล็กแม้แต่น้อยก็ต๋ามต้านตังหลาย เฮาก็จะไปประมาท อันเนี้ยอาตมาภาพก็เลยนำ เรื่องในก๋านทำบุญสุนตานน้ำมาสะมาซ่วยล้างจิตใจ๋ ล้างเนื้อล้างตั๋วของเฮา ในบั้นป๋ายจีวิตความสุขของเฮาหั้นนั้น บั้นป๋ายจีวิตก็มีสามประก๋าน ก็ห่างไฟ ไก๋ผี หนีน้ำ ตี้อาตมาภาพได้อู้แต่เบื้องต้นมา เป๋นก๋านตอบแตนยังศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยตี้ผู้ฟังอาตมาภาพตี้ลุกกั๋นตั้งแต่ตี๋ 3 ตี๋ 4 มาฟังอาตมาภาพในต๋อนเจ๊านี้ วันนี้เป๋นวันติ๊ดเน่อศรัทธาญาติโยม หลังจาก 5 โมงเมื่อเจ๊าตี๋ 5 นี่ อาตมาภาพก็จะได้เตสน์ธรรมคนจะต๋าเกิดปี๋กระต่าย ธรรมจื้อว่าเตมิราช เนมิราช คนจะต๋าเกิดปี๋เบ้า ปี๋เถาะกระต่าย ต้านตังหลาย แหมสักกำอาตมาภาพจะเตสน์ เจ้าภาพนั่นก็คือนายณรงค์ชัย ทาตาน อยู่ประเทศเบลเยียมปู๊น ตานหื้อกับเจ้ากรรมนายเวรเน่อศรัทธาญาติโยม และนางประนอม พรหมวันดี บ้านสันทราย อำเภอสันทราย ตานไปหื้อกับเจ้ากรรมนายเวรเน่อศรัทธาญาติโยม กับเด็กหญิงจิตรลดา ชัยกวิน ตานไปหื้อกับป้อเกิดแม่เกิดเจ้ากรรมนายเวรเน่อ ธรรมจะต๋าปี๋เกิดปี๋กระต่ายในวันนี้ ก็มีนายณรงค์ชัย ทาตาน อยู่ประเทศเบลเยียมปู๊น ต้านตังหลาย ได้ใส่ซองไว้หื้ออาตมา และก็นางประนอม พรหมวันดี บ้านสันทราย และเด็กหญิงจิตรลดา ชัยกวินเน่อ แหมกำก็เกียมน้ำหยาดละไว้หั้นเน่อ เกียมน้ำหยาดไปเดียวกับป้อ จะว่ากับประเทศเบลเยียม โอ้ วันนั้นลุกมาลุกประเทศเบลเยียม มันก็มาแอ่วหาอาตมาภาพ เป๋นละอ่อนตี้กำพร้า ต้านตังหลาย ป้อต๋ายไป อยู่กับแม่ ก็ใจ๊ปัญญา ใจ๊ปัญญาหนีจีวิต ก็เลยหนีไปอยู่ต่างประเทศปู๊นละ ต่างประเทศปู๊นละ ต้านตังหลาย ก็ส่งปัจจัยมาหื้อกับป้ออุ๊ยแม่อุ๊ย ตังอยู่ในบ้านเฮา ในเจียงใหม่เฮาตี้นี่ และก็เป๋นลูกศิษย์ลูกหาอาตมาภาพเนี่ย อาศัยอยู่กับอาตมาภาพ มีอะหยังก็มาถาม ถามไถ่ว่า เอ๊ะ ผมตุ๊กข์อย่างอั้นเป๋นอย่างอี้ จะมาศึกษา แต่ก็ต๋ามของวัยรุ่นนะ ศรัทธาญาติโยม ก็มีน้ำ ก็อย่างอาตมาภาพว่า ก็มีความโมโหโทโสหลงเป๋นเตื้อ แต่ถ้าได้สติแล้วก็กลับคืนมา อาตมาภาพก็ใจ๊หลักธรรมเนี่ย จักจิตจักใจ๋ มัดจิตมัดใจ๋ ดึงเอาออกมาจากเหล่านี้ บ่าเดี่ยวนี้ก็เริ่มดีขึ้นแล้ว ศรัทธาญาติโยมเนาะ วันนี้เป๋นวันติ๊ดนะ ศรัทธาญาติโยม โอ้ ก๋านงานวันนี้อาตมาภาพ ใผจะว่าตุ๊เจ้านี่ โอ้ สบายเหมือนตุ๊เจ้านี่ อี่ป้ออี่แม่เน่อ โอ้ นักแก่ นักแก่ วันนี้อาตมา 6 โมงนี่ก็จะไปบวชอะ ศรัทธาญาติโยม 6 โมงนี่ก็จะบวช บวชเปิ้นบ่สบาย เปิ้นจะมาอาศัย มาพักฟื้น ศรัทธาญาติโยม จากบวชแล้ว 10 โมงเนี่ย ก็จะมีงานศพเนาะ งานศพศรัทธาวัดหนองเหียงเนี่ย ศรัทธาญาติโยม จากงานศพแล้วก็จะมีคนมาหาหมอ ค่ำมาก็จะไปหั้นไปนี่ โอ้ ศรัทธาญาติโยม วันนี้นี่ หลังจาก 8 โมง 9 โมงนี่ สลบแน่ ศรัทธาญาติโยม เนาะ อาตมาก็สังขารก็นักแก่เน่อ ศรัทธาญาติโยม โอ้ ลืมวันติ๊ดวันนี้ ศรัทธาญาติโยม วันนี้ลืมแต๊ๆ ลุกก็ไขว่นักแก่เน่อ ศรัทธาญาติโยมเนาะ ก็เพราะฉะนั้นอาตมาก่อนตี้จะได้ประกาศอนุโมทนากับสถานีวิทยุก็วันตี้ 9 เน่อ ศรัทธาญาติโยม วันตี้ 9 เมษาเน่อ เจิญอี่ป้ออี่แม่บรรดาหัวครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านวิทยุกั๋น ปี๋นี้จัดตี้วัดมณฑาทิพย์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ วัดใหม่มณฑาทิพย์เน่อ บ้านหละเป้าเน่อ ศรัทธาญาติโยม โอ้ ก็เจิญปี้น้องศรัทธาญาติโยม ใผจะเป๋นเจ้าภาพ เจ้าศรัทธายอดสางตี้จะดำหัวครูบาอาจ๋ารย์ เป๋นก๋านหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเนาะ ศรัทธาญาติโยม เนี่ย เปื้อว่ากาละเวลามันล่วงเลยไป ศรัทธาญาติโยม มันล่วงเลยไป เพราะเดี๋ยวเนี่ย ปอจะเถิงเมษาแล้ว ปอเดี๋ยวเดือนตี้ 3 เนี่ย เดือนมีนาคมเนี่ย ศรัทธาญาติโยม วันตี้ 26 แล้วอ่ะ ถ้าเฮาเมาจ๊าอยู่ เฮาเมาอยู่จ๊าอยู่หั้นนะ ศรัทธาญาติโยม มันเอาบ่ตันนะ ศรัทธาญาติโยม เพราะฉะนั้นอาตมาภาพก็เจิญอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพเนาะ และบ่ใจ้ต้านผู้ฟังของอาตมาภาพ มันก็มีลอ ศรัทธาญาติโยม หมู่ตี้ฟังอาตมาภาพก็มีนักมีหลาย ก็เจิญเน่อ อี่ป้ออี่แม่เน่อ ใผจะไปฮับสังนะ จะผ่านอาตมาภาพก็ได้ เอาจื้อมาแล้วอาตมาภาพก็จะส่งไปตี้ต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ของเฮา แล้วเปิ้นก็จะประกาศหื้ออี่ป้ออี่แม่ เอาปัจจัยมาวันปุ้น วันตี้เฮามาปุ้น ก็เกียมข้าวแคบข้าวแตนเน่อ ศรัทธาญาติโยม เป๋นผักเป๋นไม้ เอามาใส่ตี้ก๋วยเปิ้น เปิ้นจะเกียมไว้ ตึงหมดตึงมวลกั๋นมี 39 ต๋น เปิ้นมีสองภาคกั๋นเน่อ ศรัทธาญาติโยม ภาคเจ๊านั้นก็จะสืบจะต๋าหื้อกับศรัทธาญาติโยม ภาคบ่ายนั้นก็จะได้ดำหัวดวมเกล้าครูบาอาจ๋ารย์ สุมมาสุมมอกกั๋นเนาะ เป๋นประเพณีอะ หมู่เฮาต้านตังหลายเนาะ วันนี้เฮาทำก่อน โอ้ วันตี้ 9 นี่ก็งานนักเน่อ ศรัทธาญาติโยม โดยอาตมาภาพเนี่ย โอ้ จะไปเป๋นงานสภาคเจ๊า อา บ่ได้ไปก็จะไปภาคบ่ายเนี่ย เพราะบวชฤดูร้อนแหม ของตำบลสันติสุขก็จะมีต้านตังหลาย จะเป๋นในฐานะเฮาเป๋นตุ๊เจ้าในตำบลสันติสุขอะ เฮาจะเป๋นต้องไปจบไปจ้วย ไปตุ้มไปก๋ำจ้วยกั๋นต้านตังหลาย ไปตุ้มไปก๋ำหื้อเป๋นสีเป๋นหน้ากับคนในตำบลของเฮา ก็คือวันตี้ 9 นะ เปิ้นจะบวชสามเณรภาคฤดูร้อน เพราะว่าปกติแล้วอำเภอดอยหล่อเฮาเนี่ยเปิ้นจะบวชตวยกั๋นเนาะต้านตังหลาย ปี๋นี้เปิ้นแยก ตำบลสองแควก็ตี้ ตำบลยางคำก็ตี้ สันติสุขก็ตี้ นี่กะ ยางคำเปิ้นก็จะบวชของเปิ้นเนี่ย ประมาณวันตี้เต้าใด วันตี้ 5 ตี้ 6 เนี่ยกะเนาะ แต่ตี้ของสันติสุขนี่จะบวชวันตี้ 9 ต้านตังหลาย ใผมีลูกมีหลานจะไปบวชก็มาได้เน่อ ปี๋นี้เปิ้นจัดตี้ศูนย์ปฏิบัติธรรมปุ่งจ๊อ หรือว่าศูนย์ปฏิบัติธรรมดอยหล่อปุ้น อยู่ตี้บ้านปุ่งจ๊อต้านตังหลาย ศูนย์ปฏิบัติธรรมนี่นะ ตั้งอยู่ตี้บ้านปุ่งจ๊อ หมู่ตี้ 7 ตำบลสันติสุข อี่ป้ออี่แม่ก็จะถามว่า โอ้ เปิ้นไปตางใดพระครู ใค่เอาลูกไปบวชไปสมัครนะ ก็เข้ากาดแลงจันทิพย์เนี่ย ผ่านวัดหนองเหียงนี่ไป ผ่านขึ้นไปติ๊กๆ ก็จะไปเปาะเถิงปุ่งจ๊อหมู่ตี้ 7 เปาะอี่ป้ออี่แม่ อันเนี้ยก็เจิญบรรดาศรัทธาญาติโยมนำลูกนำหลานเนาะ ไปนี้ อันนี้เปิ้นบวชเมินบ่ก่อนเน่อ ศรัทธาไปสอบถามเอาเองเนาะ ส่วนตี้ของยางคำนั้นเปิ้นบวชตี้วัดใหม่พัฒนาเน่อ ศรัทธาญาติโยม วัดต้านพระครูสถาพรพัฒนรังสี นี่เปิ้นบวชตี้วัดใหม่พัฒนา ส่วนของดอยหล่อนั้นบวชตี้วัดดอนจื้น ศรัทธาญาติโยมตังหลาย ตำบลดอยหล่อ นะ เพราะฉะนั้นก็ต้านใก้ไหนก็ไปสมัครตี้หั้นเน่อ เจิญอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมของเฮา เอาละศรัทธาญาติโยมเน่อ งานบุญงานกุศลก็มีเน่อ ก็วันตี้ 9 นั้นก็เจิญอี่ป้ออี่แม่ไปรายก๋านดำหัว สับเก๊าดำหัวครูบาอาจ๋ารย์ตี้วัดใหม่มณฑาทิตย์ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ถ้าใผจะฮับสังนั้นก็อู้จ๋าเอิ้นมาบอกหื้ออาตมาภาพได้ แล้วเฮาจะจื้อไปหื้อกับต้านพระครูอภิวัฒนวิกรม ต้าน ผอ. ของเฮา ก่อนตี้จะเตสน์น้ำเตสน์ธรรมนี้เน่อ ก็อนุโมทนาคลื่นวิทยุตั้งฮับตั้งแต่เวลาตี 5 นี้ไป โอ้ ตี 5 นาทีละ ศรัทธาญาติโยม อนุโมทนากับสถานีวิทยุบ้านทุ่งเรดิโอ 89.50 อำเภอสันป่าตอง จังหวัดเจียงใหม่ และอนุโมทนากับสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก 98.75 อำเภอจอมตอง จังหวัดเจียงใหม่ และสถานีวิทยุเวียงป่าเป้าเรดิโอ 90.00 อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุของคณะสงฆ์อำเภอฝางวัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเชียงใหม่ FM 106.25 และสถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน FM 103.75 และสถานีวิทยุเสียงธรรมจากวัดจันทร์ FM 103.50 อำเภอกัลยาณิมิตร จังหวัดเจียงใหม่ และสถานีวิทยุชุมชนคนนาน้อย อำเภอนาน้อย จังหวัดน่าน FM 91.50 และสถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน FM 92.50 และสถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผาง จังหวัดน่าน FM 100.75 และสถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุน่านฟ้าเรดิโอ FM 101.75 ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุต้นน้ำ ชุมชนคนต้นน้ำ FM 104.50 บ้านโป่งน้ำร้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเชียงราย และสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.50 และสถานีวิทยุล้านนาเรดิโอสบปราบ จังหวัดลำปาง FM 95.75 และสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาวัฒนธรรม วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ FM 104.50 และสถานีวิทยุเพื่อการศึกษาพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง FM 103.00 และสถานีวิทยุวิทยาลัยเทคโนโลยีการจัดการ กพ แม่เมาะ จังหวัดลำปาง FM 99.50 โดยคุณอนุพงษ์ ตาจีนะ ขอขอบพระคุณอนุโมทนาสาธุเน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม ก็จะฟังเสียงศรัทธาญาติโยมเนาะ ประเดี๋ยวนี้ลองฟังนะ ว่าต๋อนเจ๊านี้ใผตื่นพ่องแล้วจะเตศน์ธรรมแล้วนะ เอาลองโทรมาเน่อ ศรัทธาญาติโยมเนาะ โทรมาเน่อ 082 885 7225 เอาลองโทรมาหาอาตมาภาพกำเอา ฮู้สึกว่าโทรศัพท์มันดักเนี่ย ศรัทธาญาติโยม 082 885 7225 เน่อ ศรัทธาญาติโยมเนาะ วันนี้บ่ได้อยู่เน่อ ใผบ่ต้องมาแอ่วหาแล้วเน่อ ติดแล้ว โอ้ ศรัทธาญาติโยม อี่ป้ออี่แม่ตี้ฟังรายก๋านอาตมาภาพคนเฒ่า โอ้ คนเปิ้นมาแอ่วหาแต๊เน่อ ถ้ามาแอ่วก็เดือนเก้าเป็งเนี่ย บอกเปิ้นแล้วเนาะ ก็จะจัดรายก๋านสืบจะต๋าหื้อศรัทธาผู้ฟังอาตมาภาพ รายก๋านมรดกธรรมกระเบื้องเดือนเก้าเป็ง เอ้า เจริญปอน แม่ผานเนาะ เจ้า ถ้ำตับเต่าเนาะ เจ้า ฟังแต่เจ๊าก็ได้ไหว้พระด้วยท่านพระครูอยู่เน่อ เจริญปอนนะแม่เน่อ ถ้ำตับเต่ามาแล้ว ฟังอยู่เนาะ เจ้า อนุโมทนาเน่อ เจ้า เจริญปอน สายต่อไป อ๋อ ถ้ำตับเต่ามาแล้ว เป๋นตังใด สบายก๋านกา เจริญปอน ครับ ไหว้สาครับ โอ้ มาแล้ว มาแล้ว เมื่อเราไปโทรหาท่านพระครู ป้ออะหยังก็ลืมจื้อนะ บ่ฮู้ เปิ้นบ่ฮู้แน่เนี่ย ผมก็รับบุญป่าพระโลครครับ น่า แต่ป้อน้อย โอ้ น่า มาแม่หาอาตมาภาพเมินแล้วเนี่ย โอ้ ผมวันตี้ 9 ปะกั๋นเนาะ นะ วันตี้ 9 เนี่ยเนาะ ครับผม วันตี้ 9 ปะกั๋นตี้วัด มณฑาทิพย์เนาะ ครับ เออ ยินดีแล้วเน่อ บุญละ ถ้าพระครูจะมาขวายแล้วไปเลย เมืองป่าจะปิ๊กเก็บก่อนนะ อย่า แต่รีบๆ ตี้สุดอะเนาะ เออ เดี๋ยวได้ ยินดีนะป้อน้อยเน่อ เจริญปอน เจริญปอน อ่านป้อน้อยว่า มาเจ๊าๆ เออ ไปกะ เจริญปอน กราบไหว้สาเจ้าท่านพระครู โอ้ แม่ศรีธร แม่ศรีธรลูกเจ้าแต๊ ฟังท่านพระครูตั้งแต่เริ่มแรกแล้ว โอ้ แม่สาวรักษ์บ่ลุกเต๊อะกา ก็ยังบ่ฮู้นะ วันนี้บ่ได้เอิ้นนะ ลองเอิ้นน่ะ บ่ลุกเนี่ย ลุกไหวแน่ จะขึ้นไปตี้ไหนเน่อ ท่านพระครู เออ เจริญปอนนะแม่เน่อ เจ้า ไหว้สาเจ้า เจริญปอน อ้อ โอ้ ตางนี้สายฝาง สายประการนัก เจริญปอน สายตี้ไหน ฮะ ฝางมาแม่ปานี เจ้า เออ ฝางมาแฮงเฮ้ย ขอบคุณเน่อ ฟังมา 4 โมงปลายวันนี้เจ้า เออ เจริญปอนปานีเน่อ เอ้า ปี้น้องฝางแม่มก็เอามา มาเลย เจริญปอน นมัสการเจ้า นี่แม่ดาราหนองแฝกเน่อ โอ้ มาจากสารภีเนาะ สารภีหนองแฝกเจ้า แม่ดาราเนาะ เจ้าละ แม่ฟังแต่เจ้าละ อ๋อ แม่ฟังจดมาเดี๋ยวนี้เนี่ย เอา อันเนี้ย เบอร์เนี้ย เบอร์วิทยุแม่ดารา เจ้า อันเนี้ย อ๋อ หลังไมค์ก็ได้ หน้าไมค์ก็ได้ เออ อันนั้นเฉพาะหลังไมค์ เฉพาะหน้าไมค์ หลังไมค์ไม่ได้ เพราะปิดเลย ถ้าหลังจากวิทยุจบแล้วปิดเลย อ๋อ เออ นะ โอ้ ดีแล้วค่ะ เออ แม่ฟังก็ม่วน กะเดี๋ยวจะฟังธรรมเนี่ย คนเกิดปี๋กระต่ายนะแม่ดารา จ้า อ๋อ แม่ปู๋จาเตียนแล้วเดี๋ยวนี้ เออ ยินดีเน่อ กะได้เตศน์แล้ว เอ้า สายต่อไปมาตางสารภีแล้ว เอาต่อไป เอ้า จากเมืองฝาง ไชยปราการ มาตังสารภีตี้ไหน เจริญปอน นมัสการครับ อั้นอุบาสกอยู่ไหน อยู่ไหน โอ้ ตังเมืองน่าน ป้อหนานหยังก่อ ป้อหนานนั้นครับผม ป้อหนานอานันต์ โอ้ เมินแล้วแน่ บ่ได้เมิน บ่ได้ไปหา บ่ได้ไป โอ้ จากสารภีสดไปเมืองน่านเนาะ ยินดีป้อหนานเน่อ ครับ อ๋อ ต่อไปจากเมืองน่านสดไปตังใดแหม เอ้า โอ้ เมืองน่านไปตังใด เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปาง แม่น้อยอุตุดี บ้านไร่น้อยนั่นเจ้า ฟังชัดเจนจะดีละเจ้า โอ้ จากเมืองน่านปิ๊กมาตังลำปางเนาะ แม่น้อยเนาะ เจ้า เจ้า แม่ฟังอยู่ ฟังตั้งแต่เจ๊า เนี่ยเจ้า แต่แม่ฟังธรรมเน่อแม่เน่อ เจ้า เจริญปอน จากลำปางไปตังใดแหม เจริญปอน ลำปางไปแล้วไปตังใดแหมดี เจริญปอน ครับ มาตางอำเภอโต้งหัวจ้างเนี่ยครับ โอ้ มาตางละปูนแหม โต้งหัวจ้าง ป้อหนานอะหยัง กราบไหว้สาครับ ผมปี้น้องปยอ บ้านห้วยปิง อำเภอโต้ง ยอ ปากกายอ ปี้น้องปากกายอ กวิสุกาม เอาม้าอาจคำไปสู่ยังตี้อยู่เมืองคน อันจักจะหน่อทศพลหน่วยนาฏเข้าสู่ ขึ้นรถแก้วบัดเดี่ยว เตวะบุตรเตวะว่องปาดเอาของเมืองคนเข้าสู่เมืองสวรรค์ จันฟ้าเต้าต๋นบุญกาวิสุกาม ก็ไขกำโอกาสถามเจ้าเนมิราช บุญใหญ่ว่าโอนตังมีสองเส้น เส้นนึ่งบ่เว้นไปสู่ตี้อยู่อบาย เส้นนึ่งหมายไปเวียงแก้วขงสวรรค์นอ อังกะนิงในจักไปก่อน นั้นจาติดนั้นเจ้าเตมิราชก็โอกาส ซึ่งเจ้าวิสุกามจักไปสู่ตี้อยู่อบาย ผ่อเอาสัตว์นรกใหญ่ใหญ่น้อย อันตุ๊กข์ใหญ่น้อยเคืองขี สายใต้อเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันแลนา ตถา ในกาละนั้นเจ้าวิสุกามเจ้าต๋นองอาจก็โอกาสต๋ามเล่าว่า ดูราเจ้าต๋นบุญใหญ่ อันนานรกใหญ่ อานาควรเอาลาไปสู่ตี้อยู่ขงสวรรค์ ไขปันกล่าวแล้วก็ปาบังคับ สยองสองสันไวว่องไปสู่ห้องเมืองบน หน่อทศพลน้อยนาฏอันประเสริฐ ปองอาสมีส่องต้องไปทั่วห้องเด่นไก๋ ผ่อไปในเหนือใต้งามกู้อัน อันนาหน่อปุจจา จึงได้มาสร้างยังปราสาทเมืองสวรรค์ คุณคืนวันจื้นจ้อยใฝ่ห้อยปรารถนา ตี้นั้นเจ้าสารถีต๋นองอาจก็โอกาสกำไป ดูราเจ้าออดใจ๋ เจื้องเจ้าต๋นเป๋นเก๊าเงา มิถิราเตวบุตร เมื่ออยู่เมืองคนบ่เหมือนว่าก๋านหยาบเว้นจากบาปจุประก๋าน ได้กิ๋นแต่ตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้ขดแขวดกับต๋น ภาวนาจะใจ๋บ่อดไหม้เคืองขี กันไตนาวิสุกามเจ้าต๋นองอาจ พร่ำปัจจัย ศีลดวงใสห้าแปด ได้ขดแขวดกับต๋น ภาวนาจะใจ๋บ่อดไหม้เคืองขี กันไตนั้นเล่าวิสุกามเจ้าต๋นองอาจ ก็ปาเจ้าเตมิราชไปสู่ตี้ปราสาท อยู่ตี้ศาลาอันอินทาธิราชนั่งอยู่เหนือแต้นแก้วคำแดง เตวบุตรเตวดาแฝงแวดเฝ้าแห่อ้อมเป๋นปริวารก่อนนะ หน่อทะลงยันไปรอด เขาก็ไปสะตอดตะอัน น้ำดอกใบบุปผา ราชามาปู๋จา อัญเจิญเจ้าน้อยนาฏคืนอาสนะแต้นแก้วก็มีอั้นแลนา สะโก เตวดาราชา อันว่าพญาอินทาเจ้าฟ้าก็ ก็มากล่าวซึ่งเจิญและกล่าวเรื่องบุญ บุญก็ส่งอยู่ได้เกิดเมืองบน ขอหื้อเจ้าหน่อทศพลนะ เกิดวิมานคำแด่เต๊อะ ตี้นั้นพระทะลงธรรมยอดซอยก็ตอบต้อยกั๋นปันว่า ดูราเจ้า วรวัตรเหย อันว่าสมบัติปฏิราชตังหลาย อันเจ้าอย่าจันปาผู้ข้าบอดได้สร้าง ต้านตังหลายเกิดมาจากก๋องบุญต้านได้หนุนสร้างไว้ นั้นอยู่ในโลกใต้เมืองเขาเป๋นญาณวิเศษ ปาเจ้าน้อยเนตรทะลงธรรมจากสวรรค์ แต๊ต้องสู่ห้องมนุษย์สา เตวบุตรเทวดาบ่จา ลาเจ้าหนอลาขึ้นสู่ยังตี้อยู่เมืองสวรรค์ ก็มีอั้นแลนา เจ้าเตมิราชอันมารอดปราสาทเตียงกวาง ก็มากล่าวอ้าง จะสอนเจ้านครได้พระมูกองดี เวหนีตังบาปอันก้าหยาบจุประก๋าน สัตตา อิมังธัมมเตสนัง อทิตวา จะตะกัง สโมทะเนสิ สัตถา สัพพัญญูพระพุทธเจ้าต๋นจะคาดปางหลังมาเตรียมจัดนี้แจ้งถี่ พระจิ่งโอกาสว่า พุทโธ โกนาโถ อันว่าเจ้าเตมิราชในกาลบัดนี้ไส้ หากมาได้พระตถา เป๋นตี้จั้งตี้เปิ้ง แก่โลกตังสามในกาลบัดนี้ โย ปุคคโล อันว่าปุคคละหญิงจาย เกิดมาในปี๋เมาได้มาจากเจ้าเตมิราชนาแรกแต่เกิดนาหัวตี้ก็ได้เกิดเป๋นคน เอากุลมนุษย์ขอลาสู่เจ้าไปก่อนเตอ เอาก๋ำเนิดเป๋นตระกูลคนปุ้นแลนา ไปลูนมีปัญญา อย่าได้มีปัญญา ปัญญาบังเกิดแก่สู่เจ้าตังหลาย จักปาหาเครื่องปู๋จา หื้อสู่เจ้าตังหลายจุ่งได้ฮับเอา ได้อยู่ดีมีสุขกั๋นไปมา ก็เอาก๋ำเนิดในต๊องแม่มารดา เกิดเป๋นหญิงจายนั้นแลนา เกิดปี๋เมาลูกมาโดยธาตุน้ำ เอาธาตุก๋ำเนิดพระธาตุแจ้แห่ง อุตตมังตะนัง ยอดแห่งก๋านตานคือธรรม เมื่อหื้อต้านเจ้าเกิดนั้น จุ่งความปรารถนาเอาสุขสามประก๋าน คือสุขมีในเมืองคนและเมืองฟ้า สุขในแหล่งลานิรปานนั้น จุ่งสมกามกรรมปรารถนา นิทธิตัง เจ้าเตมิราชอันยอแคบก็บังคมสมเด็จเสด็จ อยู่กับอี่ป้ออี่แม่มาชั่วโมงเกิ่งแล้ว ศรัทธาญาติโยม อาตมาภาพพระครูวรธรรมนาถขอสุมาอภัยศรัทธาญาติโยม อี่ป้ออี่แม่ตี้โทรมาแต่กี้เนาะ บางครั้งอาตมาภาพบ่สามารถฮับได้ ก็ขอสุมาอภัยศรัทธาตี้ 28857225 อ้ำกำเนาะ 0828857225 แต่บ่าเดี่ยวจะไปโทรเน่อ อนุโมทนากับต้านเจ้าภาพก็คือนายณรงค์ชัย ทาตัน ประเทศเบลเยียม ตานไปหื้อกับเจ้ากรรมนายเวรเจ้าเตมิราชปี๋กระต่ายเน่อ นางประนอม พรหมวันดี บ้านสันทราย อำเภอสันทราย และจิตรดา ชัยกวิน บ้านเวียงหนองล่องได้เป๋นเจ้าภาพ น้ำธรรมกำสอนเจ้าเตมิราช เจ้าจื้อว่าเตมิราชปี๋กระต่ายนี่นะ ศรัทธาญาติโยม มีเรื่องอยู่ว่าพระพุทธเจ้าเฮายังทรมานในแก้วกูเชตวัน นั่นก็เจ้าเมืองมิถิรานั้นก็ยกทรัพย์สมบัติ ยกบ้านยกเมืองหื้อเจ้าเตมิราช ฟังโทเต๊อะเน่อ ฟังโทเต๊อะ ฟังโทเต๊อะกะ ฟังโทเต๊อะ ฟังโทเต๊อะ 621 ฟังโทเต๊อะเน่อ เดี๋ยวก็โทเน่อ อาตมาภาพบรรยายธรรมเนาะ หาตึกตี้ไหน เจ้าเตมิราชเนี่ยเป๋นคนกิ๋น เป๋นคนกิ๋นคนตาน เป๋นคนกิ๋นคนตานเนาะ ขยันขัดโท อ่ะ พวกเรา อ่ะ อู้ก็อู้ อ่ะ เจริญปอน ขอให้สาธุเจ้าแม่ลายเน่อ แม่ลายฟังโทเต๊อะเน่อ อาตมาบรรยายธรรมกั๋นเน่อ ศรัทธาลูกก็โทรเลยเน่อ เพราะว่าเวลามันบ่นัก ศรัทธาญาติโยมเนาะ เจ้าเตมิราชได้ปกครองบ้านเมืองจื้อว่ามิถิราช อี่ป้ออี่แม่เนาะ โอ้ เป๋นคนหื้อตานต้านตังหลาย หื้อตานอย่างเดียว อยู่มาบ่เนินบ่นานก็พญาอินทร์ตี้อยู่เบื้องบนน่ะ ก็เลยมาอู้มาจ๋า บอกว่า โอ้ เจ้าเตมิราช ถ้าจะหื้อตานอย่างเดียวนี่บ่ได้นะ ก็ฮักษาศีลตวยกั๋น จะทำหื้อบ้านเมืองจะมีเตจะอิทธิฤทธิ์นักหนาเนี่ย แล้วเฮาจะกิ๋น เฮาจะตาน เฮาก็ได้มีฮับศีลและก็หื้อตานเนาะ ต้านตังหลาย ตั้งแต่วันนั้นเจ้าเตมิราชก็ฮักษาศีลและก็หื้อตานไปเรื่อยๆ จ๋นมาวันนึ่ง เจ้าเตมิราชนั้นก็ขุนอินตา เฮาจะหารถหื้อขี่ ว่าเจ้าจะได้ ความกึ๊ดของเจ้านั้นจะต๋ามผาถนาเน่อ โอ้ บ่าเดี่ยวนี้นะ เฮาเข้าไปเอี่ยมเมืองนรก ใค่ฮู้ว่าคนตี้มันต๋ายไป คนตี้มันทำบ่ดีไป มันจะเกิดเป๋นอะหยัง จากเมืองนรกแล้วเฮาจะไปเมืองสวรรค์ นี่ลอ เฮาจะไปผ่อแน่ เจ้าเตมิราชนี่ อี่ต้านตังหลาย ศรัทธาญาติโยมตังหลาย สารถีตี้ก๋ายเป๋นสารถีเป๋นม้าแก้วนั้นน่ะ เตวบุตรเตวดาตี้อยู่เบื้องบนน่ะ ก็ไปเถิง ไปเถิงตี้จะไปละ มีซางสองเส้น ก็ถามว่า เจ้าเตมิราช เจ้าจะไปอันใดก่อนนะ โอ้ ต้านตังหลาย บางคนก็หน้าหัวนั้นเป๋นไก่ ตั๋วเป๋นคน บางคนก็ตั๋วเป๋นคน หัวเป๋นงัวเป๋นควาย บางคนก็โล่นขึ้นต้นเงี้ยว บางคนก็หันยมทูตเอาน้ำฮ้อนร้อนๆ หล่อหุบปาก บางคนก็หันคนเปิ้นตัดลิ้น ยมทูตตัดลิ้นเนี่ย ควักเอาแก่นต๋าออกมาพ่อง โอ้ เจ้าเตมิราชก็เลยเข้าไปถามว่า โอ้ อันนี้ ไอ้พวกนี้อยู่เมืองคนเนี่ย บ่ได้สร้างบุญสร้างกุศลเนี่ย ต๋ายไปอะ โอ้ เป๋นคนเจ้า เป๋นคนเมืองมิถิรานั่นนะ แต่เจ้าเตมิราชหันว่า หมู่พวกเปรตหมู่นั้นเขาหันว่า โอ้ ต้านมาผู้วิเศษมาแล้ว ข้าขอไปหื้อลูกในเมืองสวรรค์ หันเตวบุตรเตวดาก็เจิญขึ้นนั่งแต้น เจ้าเตมิราช โอ้ เฮาบ่ได้สร้างไว้ หมู่อินตา หมู่ศักดิ์สิทธิ์ตังหลาย พญาอินทร์ตังหลาย เตวบุตรเตวดาตังหลายอยู่หั้นก็ โอ้ อันนี้ของต้านตี้ต้านสร้างไว้น่ะ ต้านเถิงมีบุญบารมีได้มาเถิงตี้นี่ ต้านตังหลาย พระอินทราตังหลาย เตวดาตังหลายก็บอกว่า โอ้ นิมนต์ต้าน เจิญต้านนะ อยู่ตี้เมือง เจ้าเตมิราชว่า โอ้ เจ้าสารถี เฮาบ่อยู่ละ เฮาจะไปปิ๊กไปเมืองเฮาดีกว่า ต้านตังหลายก็ลา เตวบุตรเตวดาตังหลายตี้อยู่หงสาวาหั้นเรียบร้อยแล้ว ปิ๊งมาเมืองมิถิลาเลยต้านตังหลาย เหมือนนึกได้นะ มาเถิงปุ๊บก็บอกปี้น้องของหมู่เฮาคนตังหลายตี้ได้ทำเนี่ย ต้านตังหลาย แล้วก็บอกหื้อหมู่นั้นหื้อสร้างบุญ เจ้าเตมิราชนำปี้น้องจาวบ้านจาวเมืองมิถิลานั้นปากั๋นสร้างบุญสร้างกุศลหื้อตาน บ่ประมาทเรื่องตาน บ่ประมาทเรื่องศีล บ่ประมาทเรื่องภาวนา จ๋นเสี้ยงอายุขัย เจ้าเตมิราชต้านตังหลาย ได้ไปเกิดแหมกำ ก็ไปอาศัยอยู่ตี้ต้นกำนั้น โอ้ ก็ว่าเฮาเนี่ยจะไปนี้ก่อน จะเกิดเป๋นกำเกิดเป๋นคน เนี่ย ต้านตังหลาย ก็เลยบอกขึ้นว่า โอ้ ต่อไปเนี่ยโรคภัยไข้เจ็บเนี่ยจะได้มาเบียดเบียนเน่อ คนตี้เกิดปี๋กระต่ายนี่ พระธาตุจุตี้พระธาตุแจ้แห้งเน่อ เอกอะเนาะ พระธาตุแจ้แห้ง เปิ้นพระธาตุน่านพ่อง พระธาตุลำปาง พวกเฮาไปปากั๋นไหว้เนาะ ถ้าเราอาตมาภาพเรามีปัจจัยน่าจะปาเข้าไปแอ่วเนาะ เอาลองปาไปแอ่ว ไปนอนตังน่านหื้อสักคืนนี่เนาะ หันแหละ เหมือนแต๊ แต่กึ๊ดไว้บ่ดายเนี่ย อาตมาภาพคงมีปัญญา ต้องอาศัยต้านผู้อำนวยก๋านเฮาปู๊น ต้านพระครูอภิวัฒนวิกรมปู๊น อันนี้เฮาต้องอาศัยเปิ้น เอาละ ศรัทธาญาติโยมคนใดเกิด พระธาตุแจ้แห้งเมืองน่านปู๊นเน่อ เอาละ อาตมาภาพเปิดโอกาสหื้อศรัทธาญาติโยมโทรมาอู้ได้ อ้อ โทร เปิ้นบอกหื้อโทรก็บ่โทรเนี่ย 082 อ่ะ 8857225 เอาโทรไปเลย เอาโทรเลย เอา อนุโมทนากับต้านเจ้าภาพตี้อาตมาภาพกับแม่ประนอม พรหมวันดี บ้านสันทราย เด็กหญิงจิตรดา ชัยกวิน และนายณรงค์ชัย ทาตานเน่อ อยู่ประเทศเบลเยียมเปิ้นเอา ก็ได้จะปั๋นปอนหื้อแล้วนะ อ้าว โทรมาเลย อ้าว โทร 0828857225 ตะกี้โทรยังบ่โทรอ่ะ บ่โทร แล้วก็โคตรแล้วก็ จะมาโคตรเน่อ จะมาโคตรนะ เอาโทรมาเน่อ โทรมาเน่อ ว่างแล้วนะ ว่างแล้ว โด 227 สาย อี่ป้ออี่แม่ ตี้อาตมาภาพบ่ได้ฮับเนี่ย อันอู้ตี้แต๊เนี่ยโด เอาโทรมาเลย เอาจะได้กี่สายก็มา เอามาแล้ว 960 มาแล้ว จะเป๋นตี้ไหน ก็โทรแล้วนะ เออ ห้วยกานเนาะ เจ้า เจ้า ขอบใจ๋ต้านพระครูเน่อ สายต่อไป เจริญปอน สายต่อไป เป๋นเน็ตเปิ้นน่ะเนาะ แม่อุ๊ยอิน โอ้ ไปตัง นะฮะ เริ่มตัวสัญญาณแล้วฮะ วิทยุมันดับ เพราะว่าเขาโทรเนี่ย ปี้น้องศรัทธาญาติโยมเนาะ เอาโทรมาเน่อ แม่บัวเขียวโทรไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิดบ้านขนอมเจ้า แม่เล็ก แม่นิด แม่นิดเนาะ เจ้า แม่นิด ยินดีนะแม่นิดเน่อ เจ้า ยินดีเน่อ เจ้า บุญรักษา เอ้า เจริญปอนไทยครับ เจริญปอน แม่หยัง จงดีเมืองฝาง โอ้ แม่จงดี อ๋อ สุมาเน่อ เจ้า วันตี้ 9 นี่จะไปเมืองฝาง ขอหื้อบุญปั๋นปั๋นเน่อ งานนักขนาด บอกท่านน่ะ โอ้ เดี๋ยวจะมาเมืองฝางปิ๊กแล้ว เออ อย่า เออ อาตมามีอยู่ มาละ มาละ จะไปเตี้ยงเน่อ อ่ะ เออ จะไปเตี้ยงเน่อ แม่จงดีเน่อ แม่เน่อ บ่เกียดหยังเจ้า สบาย สบาย เออ เจ้า เออ ยินดีเน่อ อ่ะ จะปะกั๋นเตี้ยง เตี้ยง อ้าว เจ้า ยินดี เออ วันตี้ 9 ได้ปะกั๋นเนาะ เออ เจ้า แน่นอน อ้าว ต่อไป แม่จงดีเน่อ เตี้ยงจะปะกั๋น เจริญปอน ว่าจะตีแต้ พาย ติดลูกติดเนี่ย แม่ทองก้า แม่หยัง แม่มูลเจ้า โอ้ แม่มูล โอ้ โอ้ สายมันนักแม่เนาะ โอ้ ได้โทรมาเมินละ แม่มูล เข้าโรงพยาบาล เออ เออ ยินดีเน่อ ฮักษาสุขภาพนะแม่เน่อ เจ้า บุญ เจ้า บุญรักษา เจ้า เจริญปอน ยินดีนะปอนเน่อ เจริญปอน เจริญปอน แม่จง ไหว้สาครับ อ๋อ ท่าน ดับๆ หายๆ เน่อ เออ มันเขาโทรเข้าหลังใหญ่นะกะ เขาโทรเข้าตั๋วใหญ่นะปอ ถ้าจะได้เปลี่ยนเบอร์ละ ป้อบุญธรรม เออ ยินดีเน่อ ครับ ครับ ไหว้สาครับ เอา เอา เปิดโอกาส ปอน ไหว้สาครับท่านพระครู ว่าจะได้ ต๋ามละฟังได้เจ้าเนาะ ตี้เกี่ยววันนี้ครับ เออ ยินดีเน่อ ยินดีเน่อครับเน่อ เออ ยินดีเนาะ ป้อหนาประเสริฐเนาะ ก๋ำลังใจ๋พระครู โห อยู่ดีมีสุข อายุยืนยาว เป๋นร่มโพธิ์ร่มไทร แค่พอไป โยม ตี 5 จะ 50 ละ ศรัทธาญาติโยมเนาะ ตี 5 จะ 50 ถ้าใผบ่โทร อาตมาภาพก็จะได้ล่ำจะได้ลาแล้วนะ ก็ขอความเมตต๋าจากบรรดาศรัทธาญาติโยมเนาะ ต่อไปก็จะไปโทรเข้าเครื่องตี้อาตมาถ่ายทอดนะเน่อ ถ้าอี่ป้ออี่แม่โทรเข้าตี้ 087 หั้นนะ ตี้อี่ป้ออี่แม่ขอเบอร์อาตมาภาพไปนะ ก็วิทยุ เข้าใจ๋เนาะ เอ้า อันนี้คือโทรเบอร์เนี่ย เบอร์เนี่ยนะ เอ้า เจริญปอน สุมันบ่ได้หันแน่กับแม่ฟองนะ ก็เพราะมันเป๋นกระท่อนกระแท่น เขาโทรเข้าตี้ไอ้เบอร์ใหญ่เนี่ย ก็คือโทรเบอร์นี้ แม่ฟองบอกเขาเน่อ คนนี้เน่อ เจริญปอนนะแม่ฟองเน่อ เจริญปอน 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 เจ้า ตุ๊ลุ ท่านพระครู ว่าจะได้ เจ้า เจ้า กระท่อนกระแท่นเลยเนาะ กระท่อนกระแท่น เพราะเขาโทรเข้าเบอร์นั้น เขาถึงว่าจะไปโทรเบอร์นั้น อ้าว นั่นกะ นั่นกะดับ นั่นกะดับ โอ้ย เนาะ นั่นกะ นั่น เจ้า ก็นี่บอกเขาแหะ จะไปโทรเบอร์นั้นอีกอะ เจ้า เจ้า เจริญปอน เนาะ เออ ว่าแต่บ่ดีจะไปโทรเข้าเบอร์ตั๋วไหนก็ โอ้ เบอร์นั้นก็ได้กะโทร ได้กะโทร อาตมาฮับบ่จะปัดนะ ปัดหลายเตื้อละ แล้วฮับปัดมาก็จะ ขอความเมตต๋าเน่อ จะไปโทรเข้าเบอร์ตี้ 087 นั่นเน่อ หื้อโทรมาตี้เบอร์ 082 885 7225 นี่นะ เนาะ เข้าใจ๋แล้วเนาะ เอ้า อาตมาภาพล่ำลาเลยเน่อ ล่ำลาแล้ว แล้วได้ เหลียวผ่อนาฬิกาก็ยังค้างอยู่ รอป้ออี่แม่ ต้านผู้ฟังอาตมา อาตมาภาพเข้าใจ๋ บางครั้งเฮาโทรเบอร์ตี้ 082 นั้นมันบ่ตัน มันโย้นกั๋นเนาะ ถ้าหลังจากอาตมาภาพออกนะ ออกรายก๋านแล้วโทรได้เต็มตี้ อันนี้เฮาจะจองอากาศวิทยุนะ เจริญปอน แม่บัวเขียวลี้เจ้า แม่บัวเขียวลี้ เสียงกระท่อนกระแท่นนะแม่เนาะ ฟังบ่ค่อยชัดเจนอะ ก็ถ้ามันตี้กระท่อนกระแท่น เพราะเขาโทรเข้าเบอร์ตี้เฮาจัดรายก๋านวิทยุอะแม่ เฮาก็ขอคนเฒ่าแทบบ่ใค่ฮู้เรื่องนะ บ่โคตรเปิ้นนะ เนาะ มันเป๋นหยัง เป๋นหยัง ฮึ โทรมาเบอร์นี้ แม่ แม่บัวเขียวบอกเปิ้นเน่อ เบอร์ 082 นี่เน่อ เจ้า บอกหื้อเขาหมู่ตังลี้อะเนาะ เบอร์ตี้วิทยุตี้เฮาจะอู้กั๋นสื่อสารกั๋นได้ก็คือ 082 885 7225 นี่คือเบอร์วิทยุนะ เจริญปอน สาธุเจ้า แม่หยัง แม่สายดอยเต่าเจ้า โอ้ แม่สายดอยเต่า เสียงกระท่อนกระแท่นนะแม่สายเนาะ แม่ผ่านถ้าอยู่บ่ดี ถ้าเจ้าเสียงถ้าหายก็ บ่ใจ้แล้วแม่ เขาโทรเข้าเบอร์ใหญ่ในกะ นี่นะ มันจะดับไป เฮาก็บอกว่าจะไปโทรเบอร์นั้น เขาก็โทรเบอร์นั้น กั๋นแม่สายบ่ลืมได้ เฮ้อ แม่สายบอกเขาเหียก็จะไปโทรเข้าเบอร์ตี้วิทยุเนี่ยเน่อ อีกอะ ถ้าจะยังโทร 082 นี่นะ เจริญปอน กราบนมัสการเจ้า เจริญปอนผาย จากบ้านบุญเกิด ตำบลพระบาท อำเภอเมือง จังหวัดลำปางเจ้า อีกอะ บ้านบุญเกิด เป๋นจาใดพ่องแม่ บ้านบุญเกิด เสียงมันขาดๆ หายๆ เป๋นบางกำอะเจ้า นะ เสียงมันขาดๆ ก็คือเขาโทรตี้เฮาจัด เอาใจ๊เคลื่อน ฟังบุญเกิดได้แม่เน่อ เจ้า ตี้อดใจ๋ฟังเนาะ เจ้า เอาละ อาตมาภาพจะนำรายก๋านจบลงเน่อ ขอบคุณอนุโมทนา เจ้า แม่นะ อ้าว เจริญปอน อ้าวเน่อ อนุโมทนาสาธุกับท่านพระครูเด้อ เจริญปอน อ้าว มาสาย อ้าว เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน น้องเล่นบ่บอก เดี๋ยวเขาก็บ่ฮู้นะกะนั้น นี่แม่หยังเนี่ย แม่สุแก้ว แม่สุแก้ว เขาเล่นโทรเบอร์ตี้เขาขอเบอร์อะ แม่สุแก้ว เขาขอเบอร์ว่า ขอเบอร์กำมันเนาะ เบอร์ส่วนตั๋วเนี่ยฮะ ก็เลย เขาเล่นเอาเบอร์นะโทรมาเฮาจริง ก็เลยอะทอดนะ เฮาก็บ่โคตรเปิ้นนะ เปิ้นใค่โทรเนาะ เจ้า เจ้า ยินดีเน่อ แม่สุแก้วเน่อ เจ้า เนี่ย ตรงนี้นะ อ้าว จบ จบ เจริญปอน เอาไปหน่อย เอา ไหว้สาเจ้า วันนี้แม่ฟังธรรมอยู่เน่อ ยินดีแม่เน่อ เจ้า เจ้า ไหว้สา เจริญปอน อ้าว อี้กะแม่อมรนี่เปิ้นฮู้เรื่องหั้น ว่าเจ้า โคตรฮะ ดับไปหมดฮะ ศรัทธาญาติโยมดับไปหมด วิทยุ ดับไปหมดฮะ แปลว่า ศรัทธาญาติโยมเนาะ ก็คืออย่างอี้ แม่สายทอง อ้ายกบเน่อ แม่อุ๊ยอินเน่อ แม่หลวงลี้เน่อ แม่บัวเขียวเน่อ แม่นิด โป่งหนอง แม่จงดีฝางเน่อ แม่จงดีเน่อ วันตี้ 9 เตี้ยง แม่มูลจอมตองเน่อ หลวงพ่อตี้ปางโม่เน่อ ป้อบุญ แล้วก็โป่งหนอง แล้วก็ป้าหนานประเสริฐ แล้วก็จังหวัดน่าน แม่ฟอง ลำปางเน่อ ลี้ แม่สาย ดอยเต่า บุญเกิด ลำปางเน่อ แม่ทองเน่อ แม่สุขแก้ว หรือว่าแม่สาเน่อ นี่เนาะ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมเนาะ ป้อบุญธรรมเน่อ อนุโมทนาสาธุเน่อ ก็ขอตั้งแต่นี้ ปอนตั้งแต่นี้เป๋นต้นไปเน่อ เจ้าภาพตรวจน้ำเน่อ ตรวจน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จัน เพ ปูเรนตุ สังกัปปา จัน